భారీ వర్షాలకు నిర్మల్ జిల్లాలోని నదులకు వరద పోటెత్తుతోంది. నదులు, వాగులు, వంకలు పొంగిపొర్లుతున్నాయి. ఎస్ఆర్ఎస్పీ, కండెం, గడ్డెన్న, స్వర్ణ ప్రాజెక్టులోకి భారీగా వరద నీరు వచ్చి చేరుతుంది. మరోవైపు మంత్రి ఇంద్రకరణ్ రెడ్డి జిల్లాలో పరిస్థితిని ఎప్పటికప్పుడు పర్యవేక్షిస్తున్నారు. జిల్లా యంత్రాంగం, ప్రజాప్రతినిధులను అప్రమత్తం చేస్తూ సమీక్షలు నిర్వహిస్తూ క్షేత్రస్థాయిలో పర్యటిస్తున్నారు. స్వర్ణ ప్రాజెక్టులోకి భారీగా వరద నీరు వచ్చి చేరుతుండటంతో మంత్రి ప్రాజెక్టును సందర్శించి ఇన్ఫ్లో, అవుట్ఫ్లో వివరాలను అడిగి తెలుసుకున్నారు. ఎస్ఆర్ఎస్పీలోకి 81,000 క్యూసెక్కుల ఇన్ఫ్లో, కడెం ప్రాజెక్టులోకి 2 లక్షల క్యూసెక్కుల ఇన్ఫ్లో, స్వర్ణ ప్రాజెక్టులోకి 32,000 క్యూసెక్కుల ఇన్ఫ్లో, గడ్డెన్న ప్రాజెక్టులోకి 32,000 క్యూసెక్కుల ఇన్ఫ్లో కొనసాగుతున్నట్లు చెప్పారు. వర్షాల వల్ల చెరువులు ఇప్పటికే 70% పైగా నిండాయన్నారు. ఆయా ప్రాజెక్టులోకి భారీ వరదలు వస్తుండటం వల్ల ముందే గేట్లను ఎత్తి దిగువకు నీటిని విడుదల చేస్తున్నామని ఇంద్రకరణ్ రెడ్డి తెలిపారు.